ข้าวของทรัพย์สมบัติ สละบัลลังก์ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ได้รับเกียรติอันสูงส่ง สถานีวิทยุพุทธศาสนาเป็นอย่างยิ่ง หื้อตุ๊ลุงมาออกรายการ จะพยายามมาปะ มาปบกับปี้น้องตังหลาย ถ้าบ่เจ็บบ่เป๋นอันใด เพื่อเผยแพร่น้ำธรรมกำสอน ตะวานี้เปิ้นออกรายการ ตุ๊เจ้าวัดยางกวงกาว่าตุ๊เจ้าใดบ่ฮู้ เปิ้นบ่บอกจื้อ มีครอบครัวอยู่ครอบครัวนึ่ง มีสามคนป้อแม่ลูก ลูกเป๋นแม่ญิงเนี่ย อยู่ต่อมาฝ่ายป้อจายนั้นมีความฮักสัมพันธ์กับลูกกับเมียนักขนาดนัก เพราะว่าเมียก็มีบุญคุณกับลูก กับผัว ดังไฟนึ่งข้าวหุงแก๋งกับเมียฮ้อนๆ ถ้าบ่มีเขาก็บ่ได้กิ๋น กิ๋นแล้วเหียหายยาหยาด เมียฮ้อนๆ เป๋นคนล้างถ้วยล้างจ๊อน ซักผ้าซักครัว ก๋านบ้านก๋านจอง เมียฮ้อนๆ มีบุญคุณกับผัว ผัวบางคนนี่ลืมบุญคุณน่ะ หันว่าตั๋วได้เป๋นใหญ่ เป๋นใหญ่ เป๋นป้อจาย มีก๋ำลังแข็งแล้วก็มีแข็งแรงกว่าพวกแม่ญิงนี่ ไปค้ำแม่ญิง เขแม่ญิง กึ๊ดฮอดเปิ้นอยู่กับป้อกับแม่ เปิ้นมีความสุขบานหวานใจ๋ ไปตี้ไหนมาตี้ไหนก็ได้กิ๋นน่ะ เฮาเอาเปิ้นมาอยู่ตวยนี่ เฮาไปตี้ไหนเฮาก็ได้กิ๋น ไปค้ำไปเขเปิ้น ลืมบุญคุณเปิ้น ครอบครัวตี้ว่าเนี่ย มีแม่ญิงคนเป๋นเมีย แล้วก็มีลูกแม่ญิงแถมคน มีป้อจาย อยู่ต่อมาคนเฮานี่มันก๋ำหนดได้อย่างเที่ยงแท้แน่นอนบ่ได้ ใค่อยู่กับกั๋นกุ้มเฒ่าเต้าต๋าย อยู่บ่ได้ เพราะว่าโรคภัยไข้เจ็บมาเบียดเบียน ป้อจายนั้นต๋ายไปเหียก่อน วิญญาณตี้ต๋ายไปนั้นยังปฏิพัทธ์ต่อลูกต่อเมียอยู่ ยังห่วงลูกห่วงเมียอยู่ ก็เนี่ยจะได้ ปรากฏว่าต๋ายไปเป๋นนก นกหงส์ทองว่ะ เพราะว่าต๋ายไปแล้วยังกึ๊ดหาเวลาเก่าเวลาเดิมได้อยู่ ตี้เป๋น มีเมียมีลูกอยู่ ก็เป๋นนกบินมาแอ่วหาเมียกับลูกสาว เมียกับลูกสาวก็บ่มีอาวุธอะหยังตี้จะไปไล่นก ก็ป่อยมันอยู่หั้น ก่อนตี้จะไปนั้น กระพือปีก อ้าปีกบิน สลัดขนไว้หั้นขน ปรากฏว่าเป๋นทองคำ ตุ๊เจ้าเปิ้นอู้หื้อฟังแต่คืนนี้ ตุ๊ลุงก็ได้อ่านละ ได้อู้ละ เรื่องเหล่านี้ แล้วก็ปอออกแม่ออก หลายคนก็ได้ยินละ แต่หลายคนบ่ได้ยิน ตุ๊ลุงเอามาอู้ เอามาเล่าลืมแถมกำ สลัดขนละไว้หั้น ปรากฏว่าเป๋นทองคำ เมียเก่าตี้เป๋นคนยังบ่ต๋ายเตื้อ ก็เอาทองคำนั้นไปขาย มาเลี้ยงลูก ส่งลูกเข้าฮ่ำเข้าเฮียน เมินเข้ามาเข้า ปอเงินจะหมดแล้วก็นกนั้นก็บินมาแถม มาแอ่วกับบ้าน ผ่อไปผ่อมามอกสมควร มาเยี่ยมเมียเก่า มาเยี่ยมลูกเก่า ก็อ้าปีกจะบิน สลัดขนไว้แถมเนี่ย ได้เตื้อขนเตื้อขน คนอันนี้มันเต้าใดบ่ปอ อันเนี้ยพระพุทธเจ้าว่าโลภะตั๋วเนี้ยมันเกิดขึ้นกับคน แล้วลืมบุญคุณคนเนี่ย โลภเอาของป้อของแม่ ลืมบุญคุณป้อคุณแม่ เอาไปขึ้นไปขายกิ๋น บ่ใจ้มาซ้ำมาเติมเน่อ เพราะว่าแต่ก่อนๆ นะ เฮาบ่ได้ข้อมูลตี้แท้จริง บ่มีใผเตสน์ บ่มีใผสั่งใผสอนเฮา คนเฮาถ้ามันโลภนัก มันก็ลืมบุญคุณของป้อของแม่ของครูบาอาจ๋ารย์ ไปศึกษาเล่าเรียนจากเปิ้น คนเฮานี่บ่เฮียนตึงบ่ฮู้ ต้องเฮียน กั๋นบ่กำมือสอน มือเขียนนี่ก็ตึงฮู้ด้วยพฤตินัยคนเดียวมัน ผ่อเอาคนเดียว อย่างมหาวิทยาลัยเนี่ย เปิ้นบ่ใจ้มาสอน ก ไก่ ข ไข่ 1 บวก 1 เป๋น 2 2 บวก 2 เป๋น 4 อย่างเฮาเป๋นละอ่อน เปิ้นหื้อไปค้นคว้าเอาคนเดียว อย่างมหาวิทยาลัย คนเฮาก็อย่างเดียวกั๋นเนี่ย มันบ่มีใผสั่งใผสอน ก็เลยป่อยต๋ามเรื่อง เมียเก่าตี้ว่าเนี่ย ผัวตี้เป๋นนกหงส์ทองเนี่ย เกิดความโลภขึ้นมา มันว่าได้เตื้อขนเตื้อขนนี่มันปอรวยอะ จะลู่เอาขนตึงหมดกับนก ลูกเปิ้นก็ห้ามว่า แม่เหย เฮาปออยู่ปอกิ๋น อย่างในหลวงเปิ้นว่าเกษตรพอเพียงน่ะ ก็ปอแล้ว จะไปเอาหยังนักล้ำเหลือ จะลู่เอาหมด วันนึ่งยับนกนั้นได้ ถอนขนหมด จะเอาทองคำไปขายหื้อมันร่ำมันรวยเหียกำ ได้เตื้อขนเตื้อขนนี่มันใจ๋ขึ้น บ่ฮิบ่หาบ่ก๊าบ่ขายหยังสักอย่าง ได้ขนนกเตื้อขนเตื้อขนก็ยังบ่ปอใจ๋เตื้อ ความโลภมันเกิดขึ้นกับเอี้ย โลภอย่างเฮาเยียะเวียกเยียะก๋านนี่บ่เป๋นหยัง อันนี้ใจ๊บ่าใจ๊แฮง ใจ๊ก๋ำลัง ใจ๊ความกึ๊ดของตั๋วเอง อันโลภเอาของเปิ้นโดยตี้จะเอาเหียปะตกปะเสี้ยงนี่ ของปี้ของน้องก็บ่อินดูกั๋น บ่นึกเถิงว่าลูกหลานก้าหยังก้า บ่นึกเถิงสักอย่าง ปอหันสตางค์ก็เอาละ ต๋าเบิก ต๋าปูดผัดจัด บ่หันอกหันใจ๋ใผนี่ ความโลภมันเกิดขึ้น ลูกเปิ้นสอนจะใดแม่เปิ้นตึงบ่ฟัง จะเอามาสร้างบ้านสร้างจอง ซื้อหั้นซื้อนี่อยู่ โลภเอาขนเปิ้นเหียปะตกปะเสี้ยง บ่เหลือสักเส้น ละป๋ายยังบ่ปอขังไว้แถม บ่หื้อนกไปไหนละ หื้อขนมันออกเป๋นทอง ป้อออกแม่ออก ปี้น้องตังหลาย ตี้ก่ำลังฟังตุ๊ลุงวันนี้ เวลาเนี้ย ปรากฏว่าขนนกนั้นบ่เป๋นทองสักเส้น สักบิน สักขน กลับเป๋นขนธรรมดาอย่างเก่าอย่างเดิม นกตั๋วนั้นอาศัยปีก อาศัยขนตั๋วเก่า และโดนเมียเก่าหลกขนออก มันหนาวอะ มันแสบ มันฮ้อนตั๋ว ไปอยู่ได้อย่างใดก็เลยต๋ายขำโขง ขำกั๋วกงนั้นเลย สองคนแม่ลูกก็เลยเป๋นคนกั้นคนอยาก ขอฝากขอฝังไว้กับปี้น้องตังหลายเน่อ จะไปเหยียบย่ำครูบาอาจ๋ารย์ ตุ๊เจ้าพระนายอยู่กับวัดกับวา เฮาผ่อเหียก่อน เฮามีวัดตึงวัด ถ้าตุ๊เจ้าบ่เฝ้าของเฮา ใผจะมาเฝ้าของเฮา บางคนนี่หันว่าได้ว่าเอาตุ๊เจ้าอย่างนั้นอย่างนี้ ใค่เกินนำไป มันมีบุญคุณกับเฮาปะตกปะเสี้ยงเน่อ ญาติกาวงศาตังหลาย อย่าไปลืม เฮาได้สืบได้ซ้ายอย่างของมรดกของป้อของแม่มา ของได้ฟรีอะ ปองกองหันได้มาแล้วก็ต๋าหมดหมดหมดไปเหียแล้ว บ่ได้ลงบ่าลงแฮงอย่างสักอย่าง บ่าเดี่ยวนี้เฮาลงไปซื้อไปกะ กำสตางค์ไปเซาะซื้อกะ ตารางวาละ 20,000 30,000 50,000 ก็มี ตารางวาเดียว วาพัดมนเนี่ย ตี้มอกสักวาสองวาแป๋งบ้านได้จะได้ เฮาได้อยู่ เฮาได้กิ๋นกับเปิ้น ก็เพราะว่าเฮาได้สืบของเปิ้น คนเฮาเท่ากลับอกกลับใจ๋ได้อย่างอี้ จะเป๋นคนดีขึ้นแถมจั้นนัก คนดีของหมู่ของคณะ ของสังคม ของปี้น้อง เปื้อนบ้านใก้เฮือนเคียง อันเนี้ยตี้ตุ๊ลุงย้ำตลอดเวลาว่าธรรมะเนี่ยมันบ่เป๋นพิษเป๋นภัยกับใผ นอกจากตั๋วเองนี่จะเป๋นพิษเป๋นภัยกับตั๋วเอง คือฟังไปใจ้ๆ ฟังแล้วเฮาจะได้เกิดความฮู้ ความล็อก ความฉลาดมา ฮู้จักบุญคุณ รอบบ้านรอบจองเฮานี่มีบุญคุณกับเฮาหมด ต้นไม้ต้นนึ่ง มีหั้นสะปะสะปื้น หน่วยก็เป๋นอาหารได้ ใบก็เอามาแป๋งปุ๋ยได้ หื้ออยู่อย่างต้นไม้ต้นตอกเนี่ย มีบุญมีคุณ มีก้ามีศีล มีประโยชน์กับคู่กับคน ถ้าคนใดสามารถทำตั๋วหื้อเป๋นอย่างก๊วยไต้เนี่ย ซ้ำดี จะเอาอะหยังกับในก๊วยไต้หั้นได้หมด เหมือนกับคนบางคนน่ะ เอาง่ายๆ ว่าตุ๊เจ้าอี้ ได้หั้นหมด จะเตศน์ธรรมเมืองก็ได้ เตศน์ธรรมไทยก็ได้ จะปั่นปอนเมือง ปั่นปอนไทยก็ได้หมด จะขึ้นเฮือนใหม่ก็จะซื้อรถกา ไปถามตุ๊เจ้าขำวัดขำวา จะเอาศพไปกา จะเอาไปเผากา จะเยียะหยังกา ตุ๊เจ้าก็เปิดตำรับตำราหื้อ ตุ๊เจ้าต๋นใดถ้าทำตั๋วอย่างก๊วยไต้เนี่ย ยอดเยี่ยม มันมีสาระประโยชน์อะ ก๊วยไต้นี่ ตลอดเถิงป้อออกแม่ออกอยู่กับบ้านกับจองก็เช่นเดียวกั๋น หื้อทำตั๋วอย่างก๊วยไต้น่ะ เปิ้นขอจ้วยหยังจ้วยได้หมดกู้อย่าง กับก๋านกับงานกับบ้านกับจอง เป๋นคนดีของสังคม วันตี้ 2 เดือนเนี้ย ธันวาเนี่ย ตุ๊ลุงจะขอหน่วย อบต. ต๋ามบ้านต๋ามจองอะ คัดเลือกป้อดีเด่น มาหื้อตุ๊ลุงผ่อหน้า และจะได้อบรมสั่งสอน แล้วจะได้มอบเกียรติบัตรหื้อเปิ้น เฮาบ่ลืมบุญคุณของเปิ้น บ่เหยียบย่ำใผ ได้อยู่ได้กิ๋นตึงวันตึงวัน เพราะความไว้วางใจ๋ของศรัทธาตายก ถ้าเขาบ่ไว้วางใจ๋แล้วก็อยู่บ่ได้ ขอหื้อพยายาม อย่าไปทำตั๋วอย่างหญ้าตี้ว่านะ หลกขนนก เอาไปเหียบ่ตกบ่เสี้ยง ขนนกก๋ายเป๋นขนธรรมดา ไปขายก็บ่ได้ เยียะใดก็บ่ได้ จะไปเหยียบย่ำครูบาอาจ๋ารย์ เฮาอยู่บ้านอยู่จองก็ทำประโยชน์หื้อแก่สังคม แก่บ้านแก่จอง เปิ้นเยียะหยังจ้วยเปิ้น เปิ้นกิ๋นเปิ้นตานก็จ้วยเปิ้น จะไปถือตั๋วว่ารวยละ บ่เปิ้งปะอาศัยใผ ขอเมตต๋าเต๊อะ บ่เหลือ ร่วงอยู่ในไม้ ต๋านกยังหัน สักวันนึ่งมันจะมาปะมาจวบเฮา บางคนนี่ใค่เกินไป เมากะหิกะหา ใผเจ็บเป๋นเย็นอุ่น บ่ไปเยี่ยมไปใจ๋เปิ้น ล่าบ่ล่า มีก๋านมีงานหยังถูกได้สั่งอาหารต๋ามสั่งมา เยียะกิ๋นคนเดียวบ่ได้ บ่มีใผมาจ้วย ผ่อเปิ้นนี่ลุบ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  เฮานี่บ่ใค่มีใผมาผ่อมากอย ก็เพราะเฮาเหยียบย่ำกั๋นนำไป อย่าไปลืมบุญลืมคุณ พยายามหื้อฮู้จักบุญคุณ ยิ่งครูบาอาจ๋ารย์ จะไปลืมบุญคุณของเปิ้น ตี้เฮาได้ศึกษาเล่าเรียน ได้เฮียน ก ไก่ ข ไข่ มา เปิ้นล้วนๆ เปิ้นเป๋นคนสอนเฮา สั่งเฮา มรดกของป้อเมียแม่เมีย ป้อผัวแม่ผัว เปิ้นสืบไว้หั้นก็สืบของเปิ้นไว้เมินๆ อย่าฟั่งเอาขึ้นเอาขายเตื้อ มันบ่จ๋ำเป๋นอย่างเต้าใด จะไปเป๋นคนหันเงินหน้าดำ หันคำหน้าเศร้าลำไป มันจะเสียผู้เสียคน เสียอำนาจ เสียวาสนา เสียสะปะสะปึ้น คนก็บ่ใค่เคารพนับถือละ หันแก่ตั๋ว หันแก่ได้ บ่อ่วงปี้อ่วงน้อง มีสะปะสะปึ้น ตี้ตุ๊ลุงว่า มันยิ่งฟังก็ยิ่งได้เกิดความฮู้ขึ้น คนแต่ก่อนนี้อะหยังน้อยก็ขึ้นขอบขึ้นขันขึ้นครู จะเฮียนคาถาก็ขึ้นขัน เพราะบ่ลืมบุญคุณของครูบาอาจ๋ารย์ เดือนดีปี๋ใหม่มาก็ไปสระเกล้าดำหัว เฮาได้อยู่ได้กิ๋นกับเปิ้น ข้าวเนี่ย เป๋นอาหารจั๊นนึ่งของคนในโซนของเอเชียเนี่ย คนแต่ก่อนนี่เปิ้นฮ้องขวัญข้าว แหกนาแหกขวัญสะปะสะปึ้น แล้วเปิ้นอยู่กั๋นม่วน บ่ใจ้อยู่ตุ๊กข์อยู่ยากอย่างเฮาตึงวันตึงวันนี่ ความจริงคนบ่าเดี่ยวนี้บ่ใจ้คนตุ๊กข์นะ คนสบาย ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น บ่มีใผตี้กั้นต๋ายสักคนในบ้านเมืองเฮา แต่ว่าเฮาลืมกำนี้ กำตี้ว่าจะเหยียบย่ำครูบาอาจ๋ารย์ ใผเป๋นคนสั่งคนสอนเฮา เฮาได้ฮู้กับใผ ได้หลวกกับใผ ก็จะไปลืมบุญคุณของเปิ้น ป้อแม่ก็ดี ปี้ป้าน้าอาก็ดี ใผก็ดี จะไปฟั่งสากตะตั๋วเต๊อะ บ่ได้อ่อนอภัยตึงวันนี้ ขอเมตต๋าเต๊อะ มันอ่อนหากู้คนน่ะ เมียก็ได้เปิ้งผัว ผัวก็ได้เปิ้งเมีย ลูกก็ได้เปิ้งป้อเปิ้งแม่ ป้อแม่ก็ได้เปิ้งลูกเปิ้งเต้า มีหลายหลายเลยเกยฮู้มา ป้อแม่ส่งเข้าฮ่ำเข้าเฮียนอย่างป้อฮู้ป้อหลวกมาเป๋นเจ้าคนนายคนน่ะ ลืมป้อลืมแม่ก็มี ลืมกำครูบาอาจ๋ารย์ก็มี สากตะตั๋วเก่า แล้วอะหยังจะเกิดขึ้น ตี้เปิ้นว่าอย่าไปลืมครูบา อย่าเหยียบย่ำครูบาอาจ๋ารย์เนี่ย อันตรายจะเกิดขึ้นกับตั๋วเอง บ่มีใผคบหาสมาคม ไปอยู่ตี้ไหนก็บ่ได้ เขาฮู้แก้วแหมหมดแล้ว เป๋นคนลืมบุญคุณของเปิ้น ถ้าเฮาบ่ลืมบุญคุณของใผ ตุ๊เจ้าบ่ลืมบุญคุณข้าวแดงแก๋งฮ้อนของศรัทธา เปิ้นมีหยังก็จ้วยเปิ้น เปิ้นหามื้อจั๋นวันดีก็เซาะหา ปั๊บหาหยังมาอ่านพ่อง มาขีดมาเขียนพ่อง เกิดวันนั้นเป๋นจาใด เกิดวันนี้เป๋นจาใด ก็ว่าไปอย่างนั้นน่ะ มันบ่ใจ้ไปทำลายจิตใจ๋ใผ หื้อเขาได้สบายอกสบายใจ๋ก็เป๋นดีกั๋นละ อยู่ได้ตึงวันตึงวันก็ผ่อจะอี้ ปี้ป้าน้าอาศรัทธานาบุญตังหลาย คนใดฮู้จักบุญคุณคนนี่มันบ่ตกจ๋นนะ ไปไหนใผก็ห่อก็ตุ้ม ก็อุ้มก็เฟือ บ่ว่าบ้านนั้นจะเป๋นบ้านไหน ตุ๊เจ้าต๋นใดก็ต๋าม บางทีมันเป๋นไปอย่างอั้น เพราะตั๋วเองน่ะเป๋นคนทำ ตั๋วเองน่ะไล่ตั๋วเองแล้วก็ไปเหยียบย่ำเปิ้น ย้ายหลายตี้ลำไปก็เดือดร้อน ฝากฝังไว้เน่อปี้น้องตังหลาย ถ้าคนลืมคุณคนนี่มันจึงบ่เจริญงอกงามไพบูลย์ บางคนถูกหวยรวยเงินมาลืม ขนาดซื้อนาเปิ้น ข้าวเปิ้นเตะเขียวเต็มต้ง เอาดินมาถมข้าวเหีย บ่เมินตะนานก็เป๋น อันมีอันเป๋นไปน่ะ ซื้อตึงนาตึงข้าวก็ป่อยละว่าหั้น หื้อกิ๋นข้าวสักปี๋ ก็ก้อยไปถมเปิ้น ก้อยไปเผี้ยวเปิ้น นี่ไปลกเอาข้าวออกเป๋นหมวดเป๋นหมวด มะลูนปูนป๋ายมันก็ตกยอดตกยาก เพราะในพุทธศาสนานี่ฮู้สึกว่าจะเอากั๋นเป๋นพิเศษเลยเรื่องบุญคุณเนี่ย แม้แต่พระพุทธเจ้าเปิ้นหมดชาติหมดภูมิแล้ว หมดกิเลส หมดตัณหา หมดอะหยังหมดแล้ว บ่มีจาตินี้จาติหน้าแล้ว นิพพานไปเลย เปิ้นยังฮู้คุณแม่ ขึ้นไปเตศน์ธรรมตี้บนสวรรค์จั๊นดาวดึงส์ เปิ้นยังฮู้จักคุณป้อ มาเตศน์ธรรมตี้เมืองกบิลพัสดุ์ วัดนิโคธาราม เรื่องมหาจาติ ตี้ตุ๊เจ้าเปิ้นเตศน์ตะกี้อะ เตศน์ไปยกๆ ก่อนหน้าเฮาฟังเนี่ย ในวิทยุ 96 เนี่ย ตังเจ้าหน้าตี้ตังศูนย์ปฏิบัติก๋านสถานีวิทยุ 96 เอาลงตะกี้อะ เปิ้นก็ยังไปเตศน์ธรรมหื้อป้อปุ้นเนาะ พญาสลีสุทโธทนะ ใค่หันหน้าลูกเปิ้น ใจ๊คนไปนิมนต์ นิมนต์มาเถิงเมืองกบิลพัสดุ์แล้ว แป๋งวัดหื้ออยู่ สร้างวัดสร้างวาหื้ออยู่ เรียกวัดนิโคธาราม วันนึ่งพระเจ้าสุทโธทนะไป จะไปฟังเตศน์ จะไปไหว้พระพุทธเจ้า เกิดมีทิฏฐิเกิดขึ้นกับบรมวงศานุวงศ์ บ่มีใผไหว้ แม้แต่พระเจ้าสุทโธทนะก็บ่ไหว้ เพราะถือว่าตั๋วเป๋นกษัตริย์ ไปไหว้คนธรรมดาบ่ได้ละ เวลานั้นพระพุทธเจ้าก็แสดงอภินิหารหื้อผ่อ บ่ใจ้ไปอวดเนื้ออวดตั๋ว หื้อเขาได้ฮู้ว่าพระองค์เนี่ยมีความเด็ดเดี่ยวแค่ไหน ขึ้นบนอากาศยกมือไหว้พุทธเจ้า ฝนตกลงมามีสีแดง คนใดใค่จุ่มใค่เย็นฝนตกก็ใส่ คนใดเดือดร้อนฝนบ่ตกก็ใส่ ภิกษุ 1250 องค์ก็มาวิพากษ์วิจารณ์กั๋น พุทธเจ้าเหลียวไปถาม ว่าอู้เรื่องอะหยัง โอ้ อู้เรื่องฝนมีสีแดง ตั้งเกิดมาบ่เกยหันกำเตื้อ คนใดมีบุญสมปานฝนตกก็ใส่ คนใดใจ๋บาปหนาอธรรม ฝนบ่ตกก็ใส่ เป๋นกระวนกระวาย เปิ้นบอกว่าเมื่อเฮาเป๋นพญาเวสสันตระ เฮาได้ตานเข้าของทรัพย์สมบัติ ตานลูกตานเมีย เมื่อไปบวชเป๋นพระฤๅษีอยู่ในป่าไม้หิมพานต์ ฝนก็ตกเตื้อนึ่งแล้ว แล้วก็ขออาราธนาพุทธเจ้าเปิ้นเตศน์ พระองค์ก็ทรงโปรดญาติโปรดโยมด้วยก๋านเตศน์ธรรม เพราะฉะนั้น คนฮู้ตังหลายจึงยกย่องว่า ก๋านให้ธรรม สัพพะทานัง ธัมมะทานัง ชินาติ สัพพะรัสสัง ธัมมะรัสสัง ชินาติ ตัณหักขโยติ แปลเป๋นกำเมืองเฮาว่า ก๋านหื้อตานอะหยังในโลก สู้ตานธรรมบ่ได้สักอย่าง เยียะหื้อคนฮู้ คนฉลาด คนหลวก คนดีขึ้นมา เพราะรสแห่งพระธรรมเนี่ย ชนะรสอันร้ายอันดีตังมวล รสเผ็ด รสเค็ม รสหวาน รสเปรี้ยว ยังสู้รสแห่งธรรมบ่ได้ เปิ้นจึงยกย่องว่าก๋านตานธรรมเนี่ยเป๋นตานอันประเสริฐ ตุ๊ลุงก็ใค่ประเสริฐตวยเปิ้น แจ้งไปแจ้งมาก็เตศน์ เมื่อคืนมาเปิ้นนิมนต์ก็เตศน์ ถ้าเปิ้นบ่นิมนต์ก็บ่เตศน์ อันเนี้ยก๋านหื้อธรรม รสอันเผ็ด อันเค็ม อันส้ม อันหวาน อันหืน อันหยังหมู่นี้มันสู้รสแห่งธรรมะบ่ได้ ป้อแม่สอนลูกสอนเต้า พระพุทธเจ้าก็ตานธรรมอะ โปรดญาติโปรดโยมตังหลาย เมื่อเฮาเป๋นพญาเวสสันตระ ฝนหานี้ก็ตกเตื้อนึ่งแล้ว ป่าไม้หิมพานต์ ตี้ตุ๊เจ้าสองต๋นเปิ้นเตศน์ไปตะกี้ว่า ปู่พราหมณ์เฒ่า มันบุบุญไปหาพระเวสสันตระ ไปปะใส่พราหมณ์เจตบุตร เจตบุตรก็ไล่เข้าไปหาอจุตฤๅษีในถ้ำมหาปณ มันไปโกหกพกลมว่ามันเป๋นคนใจ๊พญาสลีสนใจ๋ พญาเจ้าเมืองใจ๊หื้อเข้ามานิมนต์พระเวสสันตระเข้าบ้านเข้าเมือง พระฤๅษีอยู่ในป่าก็หลงเจื้อปู่พราหมณ์ บอกหนตางปู่พราหมณ์ไป ต๋ามตี้พระฤๅษีบอกว่า เมื่อเจ๊านางมัททีจะไปป่า หาหัวมันลูกไม้มาหื้อสามกษัตริย์ได้เสวย ขวายมาก็เจ้นจะกลับมา มันขึ้นนอนเงื้อมผาเมื่อคืน จะไปหาพระเวสสันตระ เวลาเนี้ยนางมัททีไปป่ามาแล้ว จะไปขอกุมารตังสองบ่ได้ก็ขึ้นนอนเงื้อมผา ตี้ตุ๊เจ้าเปิ้นเตศน์ตะกี้ ฝันหันนางมัททีฝันเปิ้นตัดเอาแขน ตัดเอาพระกรตังสองเนี่ย คือแขนน่ะ แล้วเอาควักเอาต๋าตึงกู้ไป ผ่าเอาหัวอกจกหัวใจ๋นางไป โอ้ กำเมืองเฮาก็จ๊าดดี บ่ใจ้ว่ามีก้ากำไทยเน่อ ในธรรมกุมารบาลเปิ้นว่าจะดีอะ ยังมีพราหมณ์ผู้นึ่ง เอโก ปุริโส ยังมีจายผู้นึ่งดำดำ เนื้อมันก่ำเหมือนหมี เข้ามาสู่กุฏิงะงาด นุ่งผ้าย้อมฝาดสองผืน น ผืนนึ่งนุ่งตังใน ผืนนึ่งสบายไปนอก มือถาบเดือถือดาบ เหลือมมามาบแก่นตาย กำเฮาก็จัดดีอะ เฮาบ่ปากั๋นบ่ฟังกั๋นบ่ได้ ตุ๊เจ้าเปิ้นว่าตะกี้เป๋นกำไทย แล้วก็เอามีดผ่าอกจกหัวใจ๋ เอาละเนาะ ป้อออกแม่ออก เฮ้อ อู้ไป อู้ไป ยังแถมบ่กี่นาทีจะ 9 โมงละ สัก 3 นาที 4 นาทีนะ อากา หลวงพ่อพระเดชพระคุณต้านเจ้าคุณกับคณะสงฆ์วัดพระธาตุดอยสุเทพ โอ้ หมั่นแต๊หมั่นว่า 9 โมงก็สูตรกรรมฐาน นั่งบำเพ็ญภาวนา หื้อโอวาทกับศรัทธาแถม ปากั๋นฟังนักๆ เน่อ ต๋อนนี้ไปขอยกมือไหว้เน่อ ตุ๊ลุงก็ยกมือไหว้อย่างเดียวกั๋น ปั๋นปอนหื้อโชคหื้อลาภ กำมักกำผาถนาเจ้าศรัทธาตี้ตั้งใจ๋ฟังเตสน์วันนี้มีด้วยประก๋านใด ออกปากไปแล้วก็ดี กึ๊ดใจ๋อยู่ก็ดี ก็ขอหื้อสมดังกำมักกำผาทุกเยื่องทุกประก๋าน ตั้งแต่วันนี้ไปไปหน้า อยู่ก็หื้อมีโชคมีชัย ไปก็หื้อได้โชคได้ลาภ ผาบชนะข้าศึกศัตรู อยู่ดีมีสุข อายุปี๋ อายุเดือน อายุวัน อายุยาม โชคปี๋ โชคเดือน โชควัน โชคยาม ประกอบด้วยลาภสักการะตังหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง